ఒకవేళ ఈ పిల్లి కూతలు 4 సార్లు, 4 సార్లు కన్నా ఎక్కువ సంవత్సరానికి ఉన్నట్లయితే వీళ్ళల్లో మనం ఎటువంటి ట్రీట్మెంట్ ఇవ్వవచ్చు. బ్రాంకోడైలేటర్ ట్రయల్ థెరపీ అంటాం. వీళ్ళల్లో సాల్బుటమాల్ అనే డ్రగ్ నెబులేషన్ ద్వారా ఇచ్చి ఈ పిల్లి కూతల రెస్పాన్స్ ఎట్లుందో చూస్తాం. ఎవరిలో అయితే వీటి రెస్పాన్స్ బాగా ఉన్నట్లయితే వాళ్ళు ఈ బ్రాంకియల్ ఆస్తమా ఛాన్సెస్ ఉండే అవకాశాలకి రెస్పాన్స్ అయిందని చెప్పవచ్చు. కొంతమందికి ఈ పిల్లి కూతలు, ఆయాసం, దమ్ము అనేది విపరీతంగా ఉంటుంది. వాళ్ళకు మనం ఈ ఇన్హలేషన్ కార్టికోస్టెరాయిడ్స్ అంటాం. వీటిని ఇంటర్మీడియట్ ఇన్హలేషన్ కార్టికోస్టెరాయిడ్స్ ఒక 3 months ఇవ్వడం జరుగుతుంది. ఇచ్చినట్లయితే వాళ్ళలో మంచి రెస్పాన్స్ వస్తే ఇట్ ఈస్ బ్రాంకియల్ రెస్పాన్స్ రాని 1.5 month ఈ ఇన్హలేషన్ ద్వారా అంటే ఇన్హేలర్ ద్వారా వాడతాం. ఈ చిన్నపిల్లల్లో మనం ఇన్హేలర్, మెటడోస్ ఇన్హేలర్, స్పేసర్ విత్ మాస్క్ వాడాలి. అప్పుడే డ్రగ్ డెలివరీ అనేది నేరుగా ఊపిరితిత్తులోకి వెళ్ళి రెస్పాన్స్ అనేది మంచిగా రావడం జరుగుతుంది.